예, 좋습니다. 그렇게 차선 안 돼. 그러면 안 돼. 재석이 어디 있노? 차고 있는 거. 아유, 격식이 딱 좋은데 보이지 말라네. 정미 있을 때 잘하더만. 금요리가 게임이 겹치네. 나중에 저녁에 전화를. 아, 전화도 잘 안 받던데. 저녁에 잘 받을게. 저왜 근데 둘 다 자수비 아이가? 겹치는 거 아이가? 뭐 말해? 대한민국 축구 협회장인데 섞어서 나가도 된다 해가지고 우수비 한 명, 진석이 좀 어디서 하노? 양산했어요. 이거 언제 몇월 며칠이고? 5월 10일이었나? 아닌데 17일. 10일이 시장되고 10일이 시장되고 16일. 16일. 토요일. 9일이 시장되고 울산 시장대. 9일이 내일 모레. 울산에 하나 9일이. 울산은 10일요. 잘못 말했어요. 10일이고 울산 전국대회가 예, 전국대회인데 시장대요. 울산 시장. 최강 아들 누구나? 세운부 열어놨는데 안 나와요. 인원이 없어요. 팀이 안 예, 올라가네. 근데 이제 대조 협회장대는 양산에서 하는데 그게 16일이거든요. 토요일이네 16일. 예. 토요일이 전국 J5, J4, J3. 최강구도 오나 양산. 최강부는 일요일이요. 최강부는 일요일. 일요일 한 가볼까? 근데 신기한 게 양산은 토요일 날 하네요. 그러게. 한 번에 다. 니는 갈까 아이가? 토요일 날 되나 본데. 니는 예, 촬영 가죠. 예. 촬영 갈까? 예. 최강구 아들 보러 가볼까? 최강부 경기 보기 힘들다. 양산 가까우시니까 한번 보러 오시죠. 홈수로 웃는 거 아이가? 아니요, 그냥 제 땡볕에. 광산인가 그. 예, 항상공원. 그 잔디는 맞지? 예, 전용 인조잔디입니다. 그 족구 전용 잔디입니다. 하고 유소년 축구장이라고 거기에서 A보드를 설치하는데 거기도 잔디가 이렇게 잘 피어요. 최강구 올 때 놀러 가볼까? 근데 일주일밖에 안 남았는데 아직도 신청을 안 하보네요.
일주일 더 넘었지. 10일 정도. 아, 그러니까. 그거 갖고 가라 그거 갖고 가라. 아 정미 똑똑하다 야. 아주 진짜 깎고 있지. 정미 땡큐. 총 몇 팀이에요? 24팀? 야 니는 촬영하러 있잖아. 어디까지 가노? 전라도도 가나? 여기까지는 힘들고 한 3시간 거리? 대전까지는 갈 것 같은데 저번에 마지막에 멀리 간 게 최근에 그 누구야? 재성이 우승할 때 그거도 니 같이. 4차는 1시간 반이면 갑니다. 예, 맞아요. 그때 재성이 팀들 잘하던갑지. 예, 그때 폼이 좋았어요. 이게 정비하고 재성이하고 같이 이제 번갈아 가면서 차니까 체력이 남아 있었어요. 김재성은 체력이 남아 있었고 정비가 또 지 올라와가지고 걔는 대회 때마다 지 올라와. 대회 때마다 지 올라가 수비로 다시 가고 뭐 다시 또. 아 나는 무릎인 줄 알고 깜짝 놀랐다. 무릎인 줄 알고 깜짝 놀랐어. 준비 들어눕길래. 아 근데 이때 면서 둘다 가려면 힘드네. 체력을 같이 하지. 그럼 니 토요일도 가고 일요일도 가려고. 예, 그렇게 계획은 잡혀 있는데 또 토요일날 너무 힘들면 일요일 안 가려고 그래. 그거예요? 자도 멈췄네. 윤재 자도 멈췄어. 처음에 맞네. 빈밖에 안 남았네. 내가 보기 저 윤재 뒤에 수비수 있지. 와, 다 처음 전마가 안 나면 윤재보다 제가 경남 잘하는 아이들도 친구야. 연합이잖아. 스타의 홍경호도 제일 뽑거든. 대구 완전. 대구 수영도 잘하지. 물론 저 부산 말고. 배구에 그나마 약한 게 얘기입니다. 그나마. 자도 놀러 한 번씩 오는 거 아니야? 그 배구에 그. 아, 살짝 그건 쓰시네? 아. 대한이가 제일 약하네. 얘는 대한이가 제일 약하고 형우 이거 제일 빠르고. 제일 예 예. 당근이 네. 봉사는 차연준이 제일 보고. 우리는 당근에 옹신 성분이 전부 똑같아. 얘도 지금이 약간 우찌되는 게 약한 편인데 이 수비하고 선수가 포라서 부장이 pen기. 포를 올라가라고 여기도 부산에서 계속 태클 걸었어. 근데 이제 허락해줬대. 근데 파이브로. 어차피 우승 후보 아닐 것 같은데? 파이브로 허락해줬대. 정지가 파이브니까. 같이 주시는 모두 재미삼아 김근부. 재미삼아 파이브. 김영? 아, 개인이 이거다. 진주 힐링도 잘. 이름 신기하네. 정답. 윤재 제가 강강 맞춘다. 한세 위치. 아, 박스가. 또 가만 포스트 잘 잡아. 21대 1, 2 있을까? 스윙스. 21대 1이 너무 먹어. 21대 한 6, 7 정도 될 것 같아. 너도 말고. 여기 말이야. 잘한다. 여기 안 된다. 여기 괜찮아요. 여기는 안 된다. 아, 이게 또 심판마다 다르지. 유로만 서도 되는 데가 있고 유로까지 안 되고 심판마다 다 다르다. 얘기. 완전 무릎 튀어나오는데 여기가 안 된다고 이런 사람. 내가 눈을 만질 순간, 여기 만질 순간 펑 튀어나와요. 당연히 여기랑 잘하지. 대세는 세분 딱 나가 보면 내가 답이 내렸어. 경험 삼아면 좀 힘들지. 차라리 부산 제이파이브였으면 경험 삼아한테. 맞아. 집에 아는 사람이 안추 있어. 이거는 저급이야. 이 정보도 없고 다 잘 찾아서. 그리고 그 사람들 당연히 이 항목을 잘 끼고 잘 찼습니다. 난 그리고 느끼고. 대회를 많이 나와본 사람들이고 우리는 대회 나가면 거의 한 70, 80%도 힘을 내야 되는데 오 뭔데 내가 봤을 때 대회 나가면 한 50% 끝났나? 야 다음 주에 영상 촬영 편집에 도움 주시는 동생 형님들 감사드립니다. 저 푸고 다시 차올려 우리
구독과 좋아요 알림 설정 부탁드립니다. 댓글도 해주시면 정말 고맙고요. 족구인이 운영하는 샵입니다. 감사드립니다. 수고했습니다. 예. 머리 초저녁에 내려갑니까? 네, 저 새벽 일어나야지. 아 그래요? 한 9시쯤 되면 가시더라고요. 아. 다음에 일 때문에. 4시 반에 일어나는데. 아, 아, 그래, 그래서 이렇게 일어난다. 와 4시 반에 매일 그래 일하시네요. 그래 일어나야 이제. 빵 만들지. 안 그러면 빵이 늦었어. 큰 데가 아니라서. 큰 데는 뭐다 바로 자연바로 다 되지만. 와, 형님, 그 선수 가는데 그. 비키주세요. 가비. 수비 좀 토스할 사람 없는가? 하긴 이제 다 물품 다 내리 같은데. 중요한 게 있네. 아니, 형님, 우리 한점 맞아. 한점 못 맞아.
끝났네 이거. 시간 반이네. 네. 내려가야 돼. 끝나고 한 게임만 빼시면. 오늘 목요일. 네. 내일 또 차야 되는데. 아. 내일. 나이스 아까비. 수비한 수보고 딱 보냈구나. 야, 오늘 토스 냈어요? 응. 공격수들이 좋아할까봐 수비사분 재밌겠는데. 아 진짜 코스피가 7천이 넘었는데 어떻게 장사가 안 되나? 영상 촬영 편집에 도움 주시는 동생 형님들 감사드립니다. 구독과 좋아요 알림 설정 부탁드립니다. 댓글도 해주시면 정말 고맙고요. 족구인이 운영하는 샵입니다. 감사드립니다. 밥 먹으러 가야 된다 오늘. 지성이가 오늘 밥 먹으러 간댔다. 오늘 마누라 없는가? 밥 먹으러 가자 소리도 하고. 어디 갔는가? 뭐 날인가 봐. 어린 날 봉사했다고 오늘 한잔 먹고 오래는 거야. 리시버 맞지? 리시버. 지금 누구인데 모르니? 아유 가보자. 리시버 아까 저 세 번 잘 좋은 거 다. 밥은 왜 지들이 못 먹고 종이 몇 개 왔더니 세 개밖에 못했나? 내가 먹는 걸 자리를 만들어놔야 돼. 몸이 짝짓까지 빨리 돼. 아 내가 다수비자. 일요일. 적국구에 적국구 유튜브. 아 적국구 채널 안 봤나? 엄청 올리는데. 영상. 지금도 찍고 있다. 자 언제 가요? 수고하셨어. 그래. 야, 저 가게에서 희한하게 찍네. 저 가게에서 찍으니까 이 예측을 못 나갔네. 보스만 좋은 거 아닌데. 지금 밥 먹으러 갈 때가 어디?
주문할 때는 저 앞에 나가야 된다. 오빠 빨리. 백. 아이고야. 자, 먼저 간다. 가네. 고맙습니다. 네. 감자탕 할까요? 감자탕. 아? 감자탕 어디? 여기 때 갔잖아요 한번. 저기 대연 사거리 쪽에. 아, 저때 간대. 그러면 좋지. 나야 집 가깝고. 좋다고요? 어? 나는 좋지. 대형 사거리 왜 안 나가? 대형 사거리. 감자탕 얘기하다가 들어온다. 그 대연 사거리 아니잖아. 이거 옛날 우체국짜리 조금 있어 그래. 그럼 나는 좋지. 나는 같이 가보다가 오토바이 대놓고 나는. 거기서 가면 내 출발할 때 전화할게. 어. 그 집에서 있다가 안 그러면 요 아니다, 근데 아! 같이 내려가면 돼. 응? 같이 내려가면 돼. 대놓고 나고 걸어가면 되지. 그래. 먹을 것만 집어넣어. 한번 더. 오늘 요즘 야적이 사람이 많네. 오늘 막 내팀 들어왔구만. 오기 전에 내팀 들어온 사람 많구만. 여기 나는 뒤에서 보니까 별로 안 해. 저쪽에서 저를 쳐보네. 우리 못 보는 거다 완전 그잖아. 어? 완전 밟고 잘 잡으니까. 완전 그래 발코로 좀 타는데 또 비비는 것도 저 비비고. 딱 4명 맞네. 네 명 딱 해가지고 맞네. 토스 해주고. 딱 맞네. 이제 토스 해주면 되겠네. 이거 몇 시부터 몇 시까지 하냐? 뭐가? 거기. 7시부터 10시. 아니 이 하는 거 말이야. 일? 어. 언제 낮에? 매일 내 그 시간 이 집사람 투표를 하면 되는 거 하면 이쪽 우리 저쪽 이쪽 저쪽 이때 1시부터 4시까지 오고. 1시부터 4시까지 하네. 오전에는 오전에는 이제 저기 뭐야 아침에 조기 청소 갔다가 9시에 들어가서 밥 먹고 9시에 나와가지고 8시에 나나. 9시에 나와가지고 이제 동사무소 들어가 아침에 이렇게 구역을 새벽에 한 번, 오후에 한 번, 두 번 쓰고 계속 돌아가네. 계속 옛날에 우리 집 앞에 다 하고 일하던 그래. 하루 8시간이면 옷발 40이네. 주 5일 40시간, 44시간. 44시간? 토요일 날 6시간. 그럼 주 50시간이 걸리는 거 아이가? 어디지? 44시간. 주 50시간. 주 50시간 같으면은
솔직히 말해서 많이 일 많이 하고 가잖아. 아씨. 요즘 특별 일이 생기고 뭐 선심 아웃. 그래서 이거는 예. 이 하는 뭐 경찰이가 아 경비입니다. 경비 어디 은행 어디 아파트요. 아파트. 네. 난 젊은 사람도 아파트 경비를 하나? 요새 그 업체가 젊은 사람들 많이 쓰더라고요. 경비가 생활 되나? 그거는 와? 얼마나 드는데? 연봉 4,500 정도. 4,500이라? 4,500 같은 저수이 더 많은 거 아이가? 3,500은 한 350가 되네. 와, 그걸 많이 주나? 요새는 최저 시급이 높지 않습니다. 어. 그러니까 그걸 언급하는 있어요. 24시간 나요. 아니 저희 11시간. 11시간. 주간하고 있고 야간 계속 돌아가네. 주간하고 야간 있고 한데 저는 지금 주간만. 쫙 밀네. 안 받아보는 사람은 못 받는다, 이거. 헷갈리거든. 타이밍이. 역스틱이 걸려서. 딱 받아 뭐, 쫙 깎는 거지. 뭐 4,500만 원 짜리 같은 거지. 땡큐지. 전설적인 뭐 막. 네? 이미 지금 25년, 26년 전 한 7천만 원 되나? 7천 칠천만 원. 얼마나? 실수는 한 400 되겠네. 그래도 출근 시간이 빠르죠. 이런 빠르다. 내가 입사할 때 처음에 들어가가지고 3,500. 자꾸 이제 올라가고. 시간은 빨리 끝나. 끝나지. 니지 4시 되면 끝나지. 니도 한번 시험 치고 여기 괜찮아? 근데 뭐 어려워. 그때 막 시험 치는 게 이제 조금 옛날에는 그래서 뭐 했는데 요즘은 뭐 이것도 있고 뭐 쌀도 뜨고. 그거 하더라고. 저도 회사 선배. 영상 촬영 편집에 도움 주시는 동생 형님들 감사드립니다. 구독과 좋아요 알림 설정 부탁드립니다. 댓글도 해주시면 정말 고맙고요. 족구인이 운영하는 샵입니다. 감사드립니다. 일요일 일하나? 이번 주에요. 내일 모레. 토요일은 일합니다. 일요일은 뭐 있는데. 봐라. 토요일이 실직이가 뭐고? 밥 먹으러 감자탕. 양산에 뭐 있는데. 어디?
대현이 수구레 가지 수구레. 어? 수구레. 수구레 가려고 내가 대현동은 대현동 오토바이 데리고 가면 된다. 우리 내가 그 저번에 갔던 데 그거 말했지. 지하 주차장 있는데. 양산. 갔다 가자. 아, 또 힘이 없다. 무시야 실직이네. 오후 4시에 있어요. 실직. 그래서 이제 뭐 많이 하시는 무리 쏘서. 한시부터 비행님 여보세요. 예. 수빈하고 밥 먹었어요. 밥 먹으러 간다 하는데 밥 안 먹고 감자탕집 간다네. 대연동에 그 저번에 갔는데 그 아빠가 보이소. 예, 뭐좀 자존심이 나네. 예. 밥 먹으러 가자. 같이 가자. 지원도 갑니까? 지원도 안 했지. 몰라 같이 가자. 얘기는 안 했다. 같이 이제 정해졌다며 이거. 아 맞아. 바로 근처에. 아니 저 대현 사거리 쪽에. 대연사까지 내려간다고 했고 안될 것 같아. 반대로 가야 돼. 오토바이 타고 와가지고 나중에 그 사다리를 두고 와가지고 사다리는 와. 이거 올라가려는데 아. 올라갈 필요가 없겠더라고요. 참 대단하다. 무조건 높은 데 찍어야지 보기가 편해요. 시청자들이. 낮은 데 찍으면 아, 브레이크 잘 막히더라. 그러니까 그 전에 쩔어 있었어 가지고 아예 리턴이 안 됐었어요. 그게 그 나이스. 브라켓이. 오늘 괜찮아. 레이 라이트가 안 들어온 채로 다? 한 몇 달을 탔다는 거예요. 네, 다 안 나오는데 정부를 바꿨는데도 안 나와. 그래가지고 휴즈하고 다 점검했죠. 점검했는데 휴즈에 전기는 들어오는데 요거 레버 혹시나 싶어가지고 레버 그 있잖아요. 올리는 거, 이 돌리는 거. 그 핸들 다 뜯어가지고 바꿨거든요. 그래가지고 아, 이제 들어오구나. 네. 오늘 대단하네. 근데 모니가 타고 다니는 게 아니고 직원이 탑니다. 그걸 3달 동안 밤에 잘안 탔어. 라이트를 안 켜고. 쌍라이트는 되는데 쌍라이트만 그게 이게 레버에서 단계가 있는데 거기서 접지가 안 됐나 봐요. 공격수 3명에 지금 수비 1명이다.
바람 많이 받았습니까? 바람 많이 받았어요. 우리 키가 진석이 차이 있는 거 얘는 요렇게 앞에는 요렇게 입어놓으면 이쁘다니까요. 인. 막 게임이가 한팀 뛰어야지요. 막 게임이라 한팀 뛰어야지. 한 게임 더 한다고? 저 유지하고 한팀 유지하고 누구랑 요 팀에 이 팀하고 그래 두팀 나무 팀하고 몇시고? 우리랑 그러면 디비전의 감독님도 이었어요. 응? 정민아. 한명 들어갔습니다. 몰라도 지금 진석이 어제 얘기 안 하네요. 지석이가 너 지금 7명 맞춰서 넣는다다. 보자. 진석이, 경균, 최훈. 감독님 들어가야 돼요. 짱구 전마도 들어갔나? 감독님하고 창구님하고 이랑 딱 7명. 7명. 대회는 4명 나가면 되고.
와, 하수들 오래 하네. 자, 다음 팀. 영상 촬영 편집에 도움 주시는 동생 형님들 감사드립니다. 구독과 좋아요 알림 설정 부탁드립니다. 댓글도 해주시면 정말 고맙고요. 족구인이 운영하는 샵입니다. 감사드립니다. 아, 계속 하고 싶은데. 또 재밌네. 오늘 재밌는가 봐. 진짜 웃겨. 벽 있다 이가 벽. 벽. 예? 벽 있다 이가. 벽은 안 돼요. 오늘 보수하고 맞아. 아니 그 낮게 그 요즘도 타 올라오는 거 되게 좋아하네. 그거 잘 비비고. 저 높은 거. 준비 갔나? 정민이 수비. 요 누끼지 먼저 라이터 좀 빌릴게요. 정민 토스가 아니면 길이 없네. 예, 완전 한 밥 먹으러 그런 거 밀려가지고. 대연 여기 감자탕집. 감자탕집 맛있게 하기 힘든데. 맛있다. 이제. 형님 맛있게 드세요. 대연 초등학교 만원이 아니에요. 다른데. 감자탕은 그지. 구경돼 있는 데랑. 아니 감자탕은 조미료를 너무 많이 써가지고 맛있게 한 데는 맛있더라고. 햄 이제 그만할 거죠? 한번 할까요? 오! 야, 이거 운동화 끈이 계속 늘어나네. 어떻게 해야 되나? 콜레스테롤 뭐 그게 맞나? 뭔가 계속 늘어나. 스트레치성이가 그렇나? 아, 또 오늘 그 대형 사무실 계약은 다 놓치고 그래도 나는 그 빌라 임대 그 지난주부터 일요일 날 보자, 월요일 날 보자, 쉬는 날마다 보자 샀더만. 안 됐어? 아니 주연이 반려견 안 된다 하는데 안 된다 했는데 와가지고 그때서야 반려견 있대 사고 뭐 좀 하게 달라. 반려견 때문에 한번 취소됐는데 오늘 저녁에 또 보자서 또 반려견 있다네. 아, 씨. 고맙다. 버려야지 그러면. 그거는 잡아야지. 그걸 놓치다 계약이 안 돼. 있는 자리를 다른 부동산에서 뭐 음식점 넣는다고 2층부터 5층까지 2층부터 5층까지 넣어야 되지. 내가 볼때 제대로 되지 않았겠네. 지금 무슨 기업인 줄 아나.
여기서 입질이 많이 들어오는 거야. 여기 이제 공사 본격적으로 될 거니까 이제 건설회사들도 들어오고 한밭집도 이제 많이 생겨나니까. 아휴 짜증난다. 형님 1패에서 짜증난 거예요 지금? 어? 1패에서 짜증난 거. 조경기 때문에 제가 아 마음을 비웠는데. 저를 잡고 싶은 거야. 그래가지고. 다리 들어서 참 있는 것 같아. 와 막판에 땀 났다. 근데 우리가 지고 있었는데. 3점 지고 있었지. 근데 우리가 어떻게 이겼지? 네가 열심히 해가지고 이기지. 그래서 참 역전승 잘한다. 아 오늘 좋네 날씨. 그래 낮에 와 엄청 덥더라. 맞아요. 어. 맞다. 와 나도 못 덥어. 그 밤대에 좀 날씨 되게 좋다. 와딱 저기 저 회장님 집 앞에 미용실 싸다기로 가가지고 머리를 완전히 지갑하고 싶어. 형님 그게 유행이겠죠. 와 아니 가니까는 아줌마가 더라고. 아 그래가지고 차 가지고 와요. 정민이 대단했어. 지갑 한 먹으듯이 막 했거든. 아, 잘했고. 야, 그냥 안 넘기고. 나갔나? 와. 저놈의 기교는 언제? 상체가 항상 잡아줘야 되는데. 이게 안 돼. 그게 다. 상체가 항상 공을 보고 있어야 돼. 공 가는 대로 서 있어야 돼. 딱 버텨줘. 형님은 다이도 올라가는데 왜 누요? 더 올리려고? 형님 충분하다 형님 그. 아니 올려가지고 밑으로 안 해요 형님 그게. 그게 아니라고. 형님 들어가지고 위로지. 그 들은 다리만 충분해. 형님 앞으로만 밀면 쭉쭉 달리는 거예요. 우리 저도 지금 있잖아요. 누우니까 공이 더 앞으로 더 발이 더 길어지는 것 같은데. 그건 맞는데 차기 전에 가뿐다고 형님 몸이. 아 미리. 예. 차고 나서 가는 건 맞지. 근데 누우니까 드디어. 차기 전에 누우니까 다리가 뒤로 더 벌어지는. 예, 벌어지는데 힘이 없잖아요. 땡기는 게 더 나을 것 같은데. 아, 그래. 그러니까 그게 더 힘이 더. 들더라도 이렇게 놓는 게 아니고 이렇게 가야지. 앞으로. 예. 무식해 꼭 뒤로 눕히죠. 지금 그 제도 안중이 안 된 그거 자꾸 옆으로. 잘 차는 애들은 꼬꼬에 서 있다가 그 다음에 가서. 오, 나이스. 이게 저도 또 안 눕잖아. 그냥 잘 만든 건 아니에요.
방안 자꾸 넣네 저한테. 저기 밝기인데. 이론으로 누구라고? 저 왜 저리 스스로 저리 막 치고 있네. 우리가 볼 때는 안 멈추고 있는데 A강이나 눌리는 공은 치고 눌러야 된다고? A각이나 그런 게? 왜 우리 저 폴로이드 어땠어요? 그냥 폴로이드 행이 누기 많은데 행이 저거 못 누기 흑백거든요. 전에 지난주에 몸이 없어가지고. 먼저 누워. 그래? 빨간색이잖아 우리 거. 빨간색하고 힘 전달되는 대로 해야 경찰용 되는데 그거 두 개 있었는데 그 전에 또 하나 더 갖다 놓은 거예요. 힘 전달 가는 대로 가면 문제가 터득게 파란색인데 파란색 없나? 아 오늘 지금 뭐하네? 감이라 그러나? 커져 막. 뭐하니? 뭐하나? 뭐꽁 맞은 것처럼 사람이 그런데? 해롱해롱. 자 2년 됐고 2년. 그러니까요. 제가 키우면 만한데 그러니까 2년 됐고. 인격이 좋아요. 태권도 그래도 못 누르죠. 안 누르면 빵 오는데